చాలాసార్లు కొంత పోగొట్టుకుంటూ ఉన్నాం. ఏదో ఒక టైంలో, ఏదో ఒక సమయంలో మనం దేవుణ్ణి పక్కన పెట్టేస్తూ ఉంటాం, మర్చిపోతూ ఉంటాం. ప్రార్థన చేయాల్సిన సమయంలో ప్రార్థనకి సమయం ఇవ్వం మనం. దీవెన ఎప్పుడు వస్తుంది, ఆశీర్వాదం ఎప్పుడు పొందుకుంటాను అనేది మీకు తెలుసు, మనకు తెలుసు. కానీ ఆ తెలిసిన సమయాన్ని, ఆ సమయంలో నేను ప్రార్థన చేయాలి అనే ఆ సమయాన్ని మనము తప్పించేస్తాం. ఆ సమయాన్ని మనం పోగొట్టుకుంటూ ఉంటాం. ఆ సమయాన్ని మనము ఇతర విషయాలకు కేటాయిస్తూ ఉంటాం. కానీ బైబిల్లో నీతిమంతులుగా చెప్పబడిన ఏ ఒక్కరైనా సరే బైబిల్లో ఉన్నారు అంటే పరిశుద్ధులు అని చెప్పబడుతున్న వారు ఎవరైనా సరే, లేక విశ్వాసమునకు వీరులుగా ఉన్నవారు, విశ్వాస వీరులు, విశ్వాసముతో నడిచిన వారు ఎవరైనా బైబిల్లో ఉన్నారంటే పరిశుద్ధులుగా పిలువబడిన వారు ప్రార్థనా పరులుగా ఉన్నారు. హల్లెలూయా. వాళ్ళు ప్రార్థన ఖచ్చితంగా వాళ్ళ జీవితంలో ప్రార్థన చేశారు. వాళ్ళ ప్రార్థనలు ఎలా ఉండేయంటే ఏదో నామకార్థంగా వెళ్ళి ప్రార్థన చేయటం కాదు. ప్రార్థన చేయని ముస్లిం ఉండడు. తెలుసా మీకు ఆ సంగతి? ప్రార్థన చేయని ముస్లిమ్స్ ఉండరు, ప్రార్థన చేయని హిందువులు ఉండరు, ప్రార్థన చేయని యూదులు, ఇస్రాయేలీలు ఉండరు, ప్రార్థన చేయని బౌద్ధ మతస్థులు ఉండరు. బౌద్ధ మతస్థులు అంటే బుద్ధుడిని నమ్మేవారు. ప్రార్థన చేయని ఫారసీయులు ఉండరు. ఫార్సీస్ అంటారు. వాళ్ళు అగ్నిని దేవుడు అని నమ్ముతారు, అగ్నిని ఆరాధిస్తారు. వాళ్ళ టెంపుల్లో అగ్ని ఒక్కటే ఉంటుంది. ఏ బొమ్మలు, ఏ చిత్రాలు, ఏ ఐడల్స్ ఉండవు. అగ్ని ఒక దివిటి లాగా, ఒక బౌల్ లాగా ఉంటుంది, ఒక స్టాండ్ మీద ఉంటుంది. అగ్నిని ఆరాధిస్తారు వాళ్ళు. అగ్ని దగ్గర వాళ్ళు చాంటింగ్ చేస్తూ ఉంటారు. ఎవరైనా భక్తులు బైబిల్లో ఉన్నారు అంటే వాళ్ళు ప్రార్థనా పరులై ఉన్నారు. ఆమేన్. వాళ్ళు ఏదో టైంపాసులు చేస్తూ సమయాన్ని వ్యర్థపరుస్తూ సమయాన్ని వృధా చేసిన వాళ్ళు ఎవరు లేరు. మాట్లాడటం, చిట్ చాట్ చేయటం, టైం ఉందంటే ఎక్కువగా ముచ్చట్లు చేసుకోవటం, మాట్లాడుకోవటం, ఇవి దేవుని బిడ్డలకి అది తగదు. భక్తులైన వారికి అది తగదు. ఆమేన్. ప్రార్థన అనే బలిపీఠం చాలా ఇంపార్టెంట్. ఒకసారి ప్రార్థన అనే బలిపీఠమును మనము కట్టిన తర్వాత, బలిపీఠమును ఎప్పుడు కూడా కట్టాలి. గుర్తుపెట్టుకోండి, రాళ్ళు, రౌండ్గా ఉన్న రాళ్ళు, ఏ మనుషుడు వాటిని చెక్కకూడదు. ఏ మనుషుడు దాన్ని పొయ్యి కొరకో లేకపోతే దేనికోసం వాడకూడదు. ఇంతకుముందు అటువంటి రాళ్ళు, అరణ్యములో రాళ్ళు, లేకపోతే కొండలు గుట్టల్లో రాళ్ళు తీసుకొచ్చి దాన్ని అమర్చేవాళ్ళు. ఇంతకుముందు పూర్వీకులు అంటే ఇశ్రాయేలీలు. ఎప్పుడు బలిపీఠాన్ని కట్టాలన్నా ఏ మనుషుడు ఎప్పుడు కూడా వాడకూడదు ఆ రాయిని. ఒకసారి కట్టబడిన తర్వాత బలిపీఠము, ఆ బలిపీఠాన్ని ఎన్నిసార్లైనా వాడేవాళ్ళు, ఎన్నిసార్లైనా వాడుకోవచ్చు. కానీ ఆ బలిపీఠము శిథిలావస్థకు వెళ్ళిపోకూడదు. ఆ బలిపీఠం మీద బూజు పట్టకూడదు. ఆ బలిపీఠము వాడినా వాడకపోయినా అంటే ఆ టైం బీయింగ్ కోసము ఆ బలిపీఠము శిథిలావస్థకు వెళ్ళిపోకూడదు. ఆ బలిపీఠాన్ని అంటే ఎప్పుడూ వాడుతూ ఉండాలి అని అర్థం. ఆమేన్. హల్లెలూయా. ఒకసారి బలిపీఠం కట్టబడి కట్టెలు దాని మీద అమర్చి బలి పశువును దాని మీద బలిచ్చి దేవుడు దాన్ని అంగీకరించిన తర్వాత వాళ్ళందరూ అక్కడ ఆరాధించేవాళ్ళు. అప్పుడు దేవునికి వారికి సమాధానం కలిగేది. అంటే దేవునికి వారికి సత్సంబంధ బాంధవ్యాలు ఏర్పడ్డాయని దానికి రుజువు. ఎప్పుడైనా సరే రక్తబలి, ఒక పశువును రక్తబలి చేయకుండా దేవుడు వారితో సమాధాన పడేవాడు కాదు. పాత నిబంధనలో మనుషులు కూడా ఆ రీతిగా మాత్రమే దేవునితో సమాధాన పడే అవకాశం ఉండేది. రక్తబలి ఇవ్వకుండా మాత్రం వాళ్ళకి దేవునికి సంబంధం లేదు. అంటే వాళ్ళ పాపములు క్షమించబడలేదు అని అర్థం.
వాళ్ళని దేవుడు క్షమించలేదు అని అర్థం, బలి ఇచ్చిన దాకా. బలి ఎప్పుడైతే వాళ్ళు హృదయపూర్వకంగా ఇస్తారో, మళ్ళీ ఆ బలి కూడా కయ్యను ఇచ్చినటువంటి బలిలాగా ఉండకూడదు. ఆ బలి ముడత మచ్చ డాగు లేకుండా ఉండాలి. ఆ పశువు ఏది, ఆ గొర్రెపిల్ల మీద ఆ గొర్రెపిల్లను కూడా ప్రత్యేకంగా దేవుని కొరకు పెంచాలి. ప్రైజ్ గాడ్, హల్లెలూయా. ఏదో ఇంట్లో మందలో ఒక గొర్రెను తీసుకొచ్చేసి బలిపీఠం మీద పెట్టేయటం కాదు. ఇవి దేవుని గొర్రె పిల్లలు, ఇవి దేవుని బలి పశువులు. దీని కొరకు సపరేట్గా దేవుని గొర్రెల్ని ఇంకా ఫెసిలిటీస్ ఎక్కువ ఇచ్చి, వాటికి దేవుని బలి గొర్రెలను లేకపోతే దేవుని బలిపీఠం మీద పెట్టేటువంటి ఆ పశువులను ఎంతో శ్రద్ధగా పెంచాలి, ఎంతో దగ్గరగా చూస్తూ ఉండాలి, దాన్ని గమనించాలి. అంటే డైరెక్ట్ వాళ్ళు, అది రూల్స్ ఏం కాదు. అంటే పాత నిబంధనలో కొంత తర్వాత రూల్స్ దేవుడే ఇచ్చాడు. ఎందుకంటే ఈ బలి ఇలా, నాకు ఇచ్చే బలులు ఇలా ఉండాలి, మీరు ఇలా జీవించాలి, మీరు ఇలా బ్రతకాలి అని దేవుడు ఆజ్ఞలు ఇచ్చాడు వాళ్ళకి. ఎందుకంటే ధర్మశాస్త్రం లేకపోతే మనుషులకు కూడా తెలియదు, దేవునికి ఏది ఇష్టమో ఏది అయిష్టమో వాళ్ళకి తెలియదు. కాబట్టి దేవుడు వాళ్ళకి ధర్మశాస్త్రం ఇచ్చాడు. మోషే రాసిన 5 గ్రంథాలు, తోరా 5 గ్రంథాలు వాళ్ళకి ఇవ్వబడ్డాయి. ధర్మశాస్త్రం అందులోనే ఉంది, 10 ఆజ్ఞలు అందులోనే ఉన్నాయి. దేవునికి ఏది ఇష్టమో ఏది అయిష్టమో అందులోనే ఉంది. లేవీల యొక్క సిద్ధాంతాలు అన్నీ కూడా అందులోనే ఉన్నాయి. ఇశ్రాయేలీలు ఏం పాటించాలి, ఏం పాటించకూడదు అన్నీ అందులోనే ఉన్నాయి. సో ఎప్పుడైనా సరే బలి ఇవ్వాలంటే బలి కొరకు ప్రత్యేకంగా ఆ పశువుని పెంచాలి, ప్రత్యేకంగా దేవుని కోసం. ఇది దానికి బిరుదు, దానికి సపరేట్గా స్టాల్ ఉండేది దేవుని పశువులకి. దేవుని కోసం ఏర్పరిచిన ఆ బలి పశువుల్ని సపరేట్గా పెంచే, ఎవరైనా వచ్చి చూసినప్పుడు ఈ దేవుని కోసమా అంటే అవును దేవుని కోసం అని అడగాల్సిన అవసరం లే, చూడగానే గుర్తుపట్టేస్తారు, ఇవి దేవుని పశువులా, అవును దేవుని కోసం. సో సరే, ఎందుకు ఇంత శ్రద్ధ చేయాలి, ఇంత శ్రద్ధగా బలిపీఠం మీద బలి పశువుని ఎందుకు సమర్పించేవాళ్ళు అంటే, దేవునికి హృదయము చాలా ఇంపార్టెంట్, దేవునికి మనస్సు చాలా ఇంపార్టెంట్. మన హృదయము దేనితో నిండుకుందో అది చాలా ఇంపార్టెంట్ దేవునికి. దేవుడు సింబాలికల్గా మనుషుల మధ్యలో ఉండేవాడు. సింబాలికల్గా కొన్ని చేస్తేనే ఆయన వాళ్ళ మధ్యలో ఉంటాను అని చెప్పాడు. ఎందుకంటే సింబాలికల్ థింగ్స్ ఏవైనా సరే, సింబాలికల్ థింగ్స్ అంటే మెటీరియలిస్టిక్స్ థింగ్స్, దేవునికి మనుషులకి మధ్యలో ఏవైనా వస్తువులు ఉన్నాయంటే ఆ వస్తువులు సింబాలికల్గా ఉంటున్నాయని అర్థం చేసుకోవాలి మనం. ఇప్పుడు ఫర్ ఎగ్జాంపుల్, నేను నా మెడలో సిలువ వేసుకున్నాను అనుకోండి, గుర్తు వేసుకున్నాను అనుకో, సిలువ గుర్తు వేసుకున్నాను కరెక్టే. ఇది గోల్డ్ది కావచ్చు, సిల్వర్ది కావచ్చు, ప్లాటినంది కావచ్చు, వాట్ ఎవర్ ఇట్ ఈస్, డైమండ్ది కావచ్చు సిలువ. అది నా ఇష్టం. కాపర్ తీసుకున్నా, ఇత్తడి తీసుకుంటే ఏదైనా వేసుకుంటాను నేను, నా ఇష్టం అది. ఆ సిలువ వేసుకుంటేనే నాకు దేవుడు హృదయానికి దగ్గరగా ఉంటాడనేది కాదు. సిలువలో లేడు దేవుడు. హల్లెలూయా. దేవుని శక్తి కానీ దేవుని అభిషేకం కానీ సిలువలో లేదు, నేను వేసుకున్న సిలువలో లేదు. అది సింబాలికల్, అంటే అదొక గుర్తు. యేసు ప్రభు 2000 సంవత్సరాల క్రితం సిలువలో మరణించాడు నా కోసం అని గుర్తు పెట్టుకోవటం కోసం నేను గుర్తును ధరిస్తాను. ఆమేన్, హల్లెలూయా. ఇప్పుడు కొంతమంది పాస్టర్లు, సేవకులు కర్చీఫ్లు అమ్ముతున్నారు. 10 రూపాయలకు ఒక కర్చీఫ్, అంటే అది రీజనబుల్ రేటే, అది ఎక్కువ రేటు కూడా కాదు, తీసుకోవచ్చు మనం కూడా, తప్పేం లేదు. పౌలు భక్తుడు నడికట్లు, అంటే ఆ రోజుల్లో ఒక క్లాత్ కట్టుకునేవాళ్ళు, అంగీ వేసుకునేవాళ్ళు కదా, వాళ్ళు నడికట్టు కట్టుకునేవాళ్ళు. ఆ నడికట్టులు తీసుకెళ్ళి రోగుల మీద పెట్టినప్పుడు రోగులకు వెంటనే స్వస్థతలు వచ్చినాయి. హల్లెలూయా. ఆ ఈవెంట్ని దాన్ని బేస్ చేసుకొని సేవకులు కొంతమంది కర్చీఫ్స్ని సేల్ చేస్తున్నారు. ఎందుకంటే కర్చీఫ్స్ పైన అనాయింటింగ్ రిలీజ్ చేసి కర్చీఫ్ని సేల్ చేస్తున్నారు.
సేల్ చేయటంలో వాళ్ళు ఏం పెద్ద డబ్బులు ఎక్కువ ఏం సంపాదించుకోరు, దానికయ్యే ఖర్చుతోనే వాళ్ళు అమ్ముతున్నారు. హల్లెలూయా. 10 రూపాయలకు ఒక ఖర్చు మనకు బయట కూడా రాదు. ప్రైజ్ గాడ్. హల్లెలూయా. తప్పేం లేదు దాంట్లో. కానీ అదే ఖర్చును 50 రూపాయలకు 100 రూపాయలకు అమ్మితే ఖచ్చితంగా మనం డౌట్ చేయాలి. ఇప్పుడు మేము క్లారిటీ ఇచ్చినట్టున్నా. దేవునికి స్తోత్రం. హల్లెలూయా. బలిపీఠమును మనము సరి చేసుకోవాలి. గుర్తుపెట్టుకోండి, బలిపీఠాన్ని మనము ఎల్లప్పుడూ సరి చేసుకుంటూనే ఉండాలి. బలిపీఠాన్ని మనం వాడుతుండాలి. నీవు చేసేటువంటి బలి అది ఏంటంటే నీ ప్రాణాత్మ దేహములను, నీ రక్త మాంసాలని తీసుకెళ్ళి ఆ బలిపీఠం మీద పెట్టాలి. నీ రక్త మాంసాన్ని ఆ బలిపీఠం మీద పెట్టాలి. అంటే దట్ ఈస్ ద సాక్రిఫిషియల్ ఆఫరింగ్ దట్ గాడ్ వాంట్స్. అలాగని చెప్పి కోసుకోమని కట్ చేసుకోమని ఎవరినో నిన్ను బలిపీఠం మీద ఉన్నాను నేను వచ్చి నరుకురా నన్ను, దేవుడు నన్ను తీసుకుంటాడు, అది కాదు. నీ రక్త మాంసాలంటే నీ శరీరం, నీ యొక్క ప్రాణాత్మ దేహములు, అవి దేవునికి ఇంపైనవి, అవి దేవునికి ఇష్టమైనవి. అందుకని అంటున్నాడు నీ శరీరములో నేను జీవిస్తాను అంటున్నాడు. అంటే మీ యందు నేను జీవిస్తాను, ఇమ్మానుయేలుగా నేను మీ మధ్యకు వచ్చాను. హల్లెలూయా. 2000 సంవత్సరాల క్రితము వెలుగై ఉన్న దేవుడు, లోకమునకు వెలుగుగా వచ్చిన దేవుడు మనలందరినీ ఈనాడు వెలిగించాడు. హల్లెలూయా. ఆయన ఈ లోకంలో ఇప్పుడు లేడు, కానీ ఆయన ఆత్మను మన హృదయాలలో, మన శరీరాలలో పదిలపరిచి మనల్ని వెలుగుగా ఈ లోకానికి చేసిన దేవుడు. హల్లెలూయా. ఎప్పుడైనా మీరు గమనించండి, ఈ బలిపీఠమును ఎవరు కడతారంటే దేవునికి ఇష్టమైన వ్యక్తులు ఈ బలిపీఠాన్ని కడతారు. హల్లెలూయా. దేవునికి అతి ఇష్టంగా, అతి సమీపంగా జీవిస్తూ, ఆయన అడుగుజాడల్లో నడుస్తూ ఆయనతో దగ్గరగా ఉండేవాళ్ళు మాత్రమే బలిపీఠాన్ని కడతారు. హల్లెలూయా. ఈ బలిపీఠము దాన్ని వాడుతూ ఉండాలి ఎప్పుడు కూడా. అబ్రహాము ఆయన కట్టిన బలిపీఠము ఒకసారి కంటే ఎక్కువ సార్లు, 2 సార్లు కంటే ఎక్కువ సార్లు, 3 సార్లు కంటే ఎక్కువ సార్లు తాను ఒకే చోట జీవించలేదు. అందుకనే ఆయన వచ్చినప్పుడల్లా బేతేలులో ఆయన బలిపీఠం మీద ఆ బలిపీఠాన్ని సరిచేసి మళ్ళీ ఆ బలి పశువునిచ్చి దేవునికి సమర్పించి దేవుణ్ణి ఆరాధించేవాళ్ళు. హల్లెలూయా. అబ్రహాము ఇటు నుంచి ఐగుప్తు దేశానికి వెళ్ళాలన్నా, ఇటు నుంచి హరానుకు వెళ్ళాలన్నా, ఇటు నుంచి కనానుకు వెళ్ళాలన్నా, ఎటువైపు వెళ్ళాలన్నా, యెరూషలేముకు వెళ్ళాలన్నా, ఆ రోజుల్లో యెరూషలేం అని పేరు లేదు కానీ కనాను దేశం అని పేరు. ఏ మార్గంలో వెళ్ళాలన్నా అబ్రహాము బేతేలుకు వచ్చాడంటే మాత్రం అక్కడ బలి ఇవ్వాల్సిందే. హల్లెలూయా. బేతేల్ అంటే అర్థం తెలుసా? బేత్ ఎల్, దేవుని ఇల్లు. హల్లెలూయా. ద హౌస్ ఆఫ్ గాడ్, ద హౌస్ ఆఫ్ గాడ్, దేవుని ఇల్లు. దేవుని ఇంటిని మనము గుర్తుపట్టాలి. దేవుని సన్నిధి ఎక్కడ ఉందనేది మనం తెలుసుకోవాలి, మనం గుర్తుపట్టాలి. మనకి ఈ రోజున మనం చూడండి ఎంత సిగ్గుపడాల్సిన విషయం అంటే మనకి బెడ్రూమ్ ఉంటుంది, మనకు హాల్ ఉంటుంది, మనకు కిచెన్ ఉంటుంది, మళ్ళీ డబుల్ బెడ్రూమ్ ఉంటుంది, అన్ని రూమ్స్ ఉంటాయి. కిచెన్ కావాలంటే ఎంతో స్పేషియస్గా మాడ్యులర్గా మోడల్ కిచెన్స్ చేసుకుంటాం మనం కావాలంటే, ఎంత ఖర్చైనా పెట్టి. ఫైర్ సేఫ్టీ కోసం ఆలోచిస్తాము, అన్ని విధాలుగా ఆలోచిస్తాం, ఎంత డబ్బైనా ఖర్చు పెట్టి. బట్ ప్రార్థనకు గది ఉందా? నీకు ప్రార్థనకు గది ఉందా? నీకు ప్రార్థనకు స్థలం ఉందా మీ ఇంట్లో? నీ బలిపీఠమును నువ్వు కట్టావా? నీ బలిపీఠమును నువ్వు వాడుతున్నావా? నీ బలిపీఠం మీద నువ్వు ఎంతకాలమైంది బలిచ్చి నీ ప్రాణాత్మ దేహములు ఆ బలిపీఠం మీద పెట్టి ఎంతకాలమైంది అంటే నువ్వు నీవు కట్టినటువంటి బలిపీఠము, నువ్వు వాడేటువంటి ఆ బలిపీఠము దగ్గర ఎంతకాలమైంది దేవుని ఆరాధించి? హల్లెలూయా. నీ ఇల్లు దేవుని ఇల్లుగా మారిందా? నీ ఇల్లు దేవుని ఇల్లుగా మార్చబడిందా?
లేక ఇంకనూ ఆ పాత జీవితం లాగానే ఆ పాత అలవాట్లు, పాత జీవితం, ఛాన్స్ దొరికితే టైంపాస్ చేద్దాం అనేటువంటి ఒపీనియను, చిట్ చాట్ చేద్దాం అనేటువంటి ఒపీనియను, అలాగే సెల్ ఫోన్ చూసుకుంటా కూర్చునేటువంటి భావన. మీకు టైం అనేది కొద్దిగా దొరుకుతుంది కదా, సెలవు అనేది దొరుకుతుందిగా మీకు కొద్దిగా, ఏదో ఒక టైం దొరుకుతుంది కదా. ఆ దొరికిన సమయాన్ని ప్రభు కోసము, మీ పిల్లల కోసము, మీ పిల్లల ఎదుగుట కోసము, ప్రార్థన కోసము, ఆరాధన కోసము ఎందుకు వాడుకోవద్దు అని ఆలోచించండి ఒకసారి. ఆమేన్, హల్లెలూయా. మనకి మాట్లాడటానికి, టైంపాస్లకి, పిల్లలతో కూడా టైంపాస్ చేయటం బాగా అలవాటు. పిల్లలతో కూడా చిట్ చాట్ చేయటము, ఆడుకోవటము, లేకపోతే ఏదేదో వాళ్ళ గురించి వీళ్ళ గురించి మాట్లాడుకోవటం, వాళ్ళ గురించి వీళ్ళ గురించి ప్రస్తావించుకోవటం, లేకపోతే సబ్జెక్ట్స్ గురించి, స్కూల్ గురించి, కాలేజ్ గురించి, లేకపోతే ఆఫీస్ ముచ్చట్లు అక్కడ పిల్లలతో చెప్పటం, ఇంకా ఏదైనా కావచ్చు. మీ పని చోట, పని చేసే దగ్గర ఇట్లా జరిగిందా, పలాని వ్యక్తి అట్లా అని చెప్పుకోవటం, ఇవన్నిటికీ టైం ఉంది మనకి. మనకి టైం దేనికి లేదంటే పిల్లలతో కలిసి దేవుణ్ణి ఆరాధించుదాం అనే దానికి టైం లేదు మనకి. అందరం కలిసి బలిపీఠం దగ్గరకు వద్దాం, బలి అర్పణ చేద్దాం, మన శరీరాల్ని బలిపీఠం మీద పెడదాం. మనం ఎందుకు ఆరాధించకూడదు దేవుణ్ణి? హల్లెలూయా, హల్లెలూయా. సమయము వ్యర్థం చేయటానికి ఏమాత్రం మనం ఆలోచించం. అసలు వ్యర్థపరుస్తున్నామని కూడా అనుకోం మనం. క్వాలిటీ టైం పిల్లలతో గడుపుతున్నాం, అందరితో గడుపుతున్నాం, ఫ్రెండ్స్తో గడుపుతున్నాం, ఫోన్లలో కబుర్లు చెప్పుకుంటున్నాం. కబుర్లు చెప్పుకునేది ఎందుకు? ఫ్రెండ్షిప్కే కదా. ఏదో ఒక లావాదేవీలు ఉంటేనే కదా, ఏదో ఒక టైంపాస్ ఉంటేనే కదా. మీతో ఫ్రెండ్షిప్ చేసే ప్రతి ఒక్కరూ మీ దగ్గర ఏదైనా లాభం ఉంటే తప్ప ఫ్రెండ్షిప్ చేయరు. గుర్తుపెట్టుకోండి. మీరు వాళ్ళకి ఏదైనా లాభకరంగా ఉంటే తప్ప వాళ్ళు మీతో ఫ్రెండ్షిప్ చేయరు. మీ చుట్టాలైనా, మీ బంధువులైనా, మీ రక్త సంబంధులైనా, మీకు చెందిన ఎవరైనా సరే, ఈవెన్ మీ అక్క తమ్ముళ్ళు, అన్న చెల్లెళ్ళైనా సరే. థ్యాంక్ గాడ్ మా ఇంట్లో, అంటే మా కుటుంబంలో అలా లేదు. హల్లెలూయా, థ్యాంక్ గాడ్ అని అందుకే అంటున్నా, దేవునికి స్తోత్రం అని అందుకే చెప్తున్నా. మా కుటుంబంలో మా అక్క తమ్ముళ్ళు, మా అన్న చెల్లెళ్ళు, మా మధ్యలో అట్లా లేదు. ఏమైనా లావాదేవీలు ఉంటే తప్ప వాళ్ళు మనతో రిలేట్ అవ్వరు. రిలేటివ్స్ అయినా రిలేట్ అవ్వరు. హల్లెలూయా. అందరికీ సమయం ఇస్తాం మనం, ప్రతి ఒక్కరికి సమయం ఇస్తాం. దేవునికి మాత్రం సమయం ఇవ్వం. పొద్దున్న లేచింది మొదలుకొని పనులన్నీ చేసుకొని ఆఖరికి పడుకునేటప్పుడు కూడా ఒక్కోసారి దేవుడు గుర్తురాడు మనకి. కొంతమంది అయితే అలాగే పోయి పండుకుంటారు. మన ప్లేట్లోకి వచ్చిన అన్నాన్ని ప్రార్థన చేసుకొని ఎందుకు తినలేకపోతున్నాం? అందరితో నేను అంటలే. యు సీ దట్ కైండ్ ఆఫ్ అ లైఫ్. మీ పిల్లలకి ఎందుకు నేర్పించలేకపోతున్నారు మీరు? ప్రార్థన ప్రతి చోట, అన్ని వేళల్లో చేయాలని. ఎఫెసీయులకు రాసిన పత్రిక 5వ అధ్యాయం 8వ వచనం చూద్దాం. ఒకప్పుడు మీరు ఏమై ఉన్నారు? చీకటి, ఇప్పుడు వెలుగు. ఆమెన్, హల్లెలూయా. ఎలా వెలుగయ్యారు మీరు? మనము ప్రభువునందు మాత్రమే వెలుగై ఉండగలం. ఇంకా మరొక ఛాన్స్ లేదు, మరొక వైపుగా మీరు ఆలోచించాల్సిన వీలు లేదు. హల్లెలూయా. ఎలా మీరు వెలుగై ఉన్నారు? ప్రభువునందు వెలుగై ఉన్నారు. వెలుగు ఫలము సమస్త విధములైన మంచితనము, నీతి, సత్యమును వాటిలో కనబడుచున్నది. ఆమెన్. వెలుగు, మీరు వెలుగై ఉంటే, మీరు వెలుగై ఉన్నారని రుజువు చేయటానికి ఏ ఫలాలు మీ యొద్ద ఉంటాయి? సమస్త విధములైన మంచితనము, నీతి, సత్యమును వాటిలో కనబడుచున్నవి. ఆమేన్. మీరు నిజంగా వెలుగైతే, మీలో దేవుని వెలుగు ఉందంటే,
ప్రభువునందు మీరు వెలుగై ఉన్నారు అంటే మీలో ఏముండాలి? మంచితనం, సమస్తమైన మంచితనము. గుర్తుపెట్టుకోండి, మీరు మంచితనం ఒక్కటే అనకండి. సమస్త విధములైన మంచితనము, నీతి, సత్యము. హల్లెలూయా. ఆ సత్యమే యేసు ప్రభు, ఆ నీతియే దేవుడు. ఆమేన్. హల్లెలూయా. దేవుడు నీతి అయి ఉన్నాడు కనుక ప్రభువుకేది ప్రీతికరమైనదో దానిని పరీక్షించుచు వెలుగు సంబంధుల వలె నడుచుకొనుడి. ఆమేన్. దేవునికి ప్రీతికరమైనది ఏదైతే ఉందో దాన్ని పరీక్షించుచు వెలుగు సంబంధుల వలె నడుచుకోండి. ఆమేన్. వలే అని ఎందుకు అన్నాడు చెప్పండి? వెలుగు సంబంధుల వలె నడుచుకోండి అని ఎందుకు అన్నాడు చెప్పండి? మీకై మీరు వెలుగు కాదు. యు ఆర్ నాట్ సెల్ఫ్ లిట్ ఆర్ సెల్ఫ్ ఇగ్నైటెడ్ పీపుల్. మీరు ప్రభువునందు వెలుగై ఉన్నారు. హల్లెలూయా. హల్లెలూయా. వెలుగు వలె అని ఎందుకు అన్నాడంటే, యాక్చువల్గా నేను జోక్ రూపంలో చెప్తా. అంటే ఫేక్ ఇట్ అంటిల్ యూ మేక్ ఇట్. ఫేక్ ఇట్ అంటిల్ యూ మేక్ ఇట్. నువ్వు చేసిన దాకా నువ్వు నటించాలంట. అంటే నువ్వు అది అయి ఉన్నావు అని తెలుసు నీకు నేను ఇది కాదు అని నీకు తెలుసు. కానీ ప్రజల ముందు నువ్వు నటిస్తూ అట్లా, అంటే అది ఫేక్ ఇట్ అంటే అర్థం ఏంటంటే కాపీ అన్న చేయాలి. అట్లీస్ట్ చైనా వాడు ఐఫోన్ తయారు చేస్తాడు, దానిపైన ఐఫోన్ యాపిల్ లోగో కూడా ఉంటుంది. కానీ లోపల తీసి చూస్తే చైనా పార్ట్స్ ఉంటాయి అందులో. పైకి చూస్తే యాపిల్ ఫోనే, అది మొత్తం చూస్తే మొత్తం యాపిల్ లాగానే ఉంటుంది. సాఫ్ట్వేర్ కూడా చూస్తే ఏముండదు, యాపిల్కి సంబంధించింది ఏది ఉండదు. అంటే వాడు ఎగ్జాక్ట్గా కాపీ చేస్తాడు, ఏదైనా సరే కాపీ చేస్తాడు. కానీ కాపీ చేయటంలో కొన్నిసార్లు కాపీ అంటే ఫేక్ అంటే సాతాన్లా కాపీ చేయటం కాదు. సాతాన్ గాడు మీకు ఇంకోటి చెప్తాను నేను. ఒక దేవుడంట ఆదాము హవ్వను సృష్టించినప్పుడు ఆదాములోనే స్త్రీని కూడా సృష్టించాడంట. హీ క్రియేటెడ్ మేల్ అండ్ ఫీమేల్ టుగెదర్ ఇన్ వన్ బాడీ. ఒకే శరీరంలో స్త్రీని కూడా సృష్టించాడంట. గుర్తుపెట్టుకోండి, అంటే అర్థం చేసుకోండి మీరు నేను చెప్పేది. తర్వాత ఏం చేశాడంటే దేవుడు ఆదాముకి గాఢ నిద్ర కలుగజేసి ఆదాము ఎముకల్లో ఒక ఎముకను తీసుకొని హవ్వను సృష్టించాడు. హవ్వను తయారు చేశాడు, మాంసంతో సృష్టించాడు. అంటే ఆదాముని ఫస్ట్ స్త్రీని కానీ పురుషుని కానీ సృష్టించాడు, ఇద్దరిని ఆదాములోనే సృష్టించాడు. తర్వాత ఆదామును హవ్వను సపరేట్ చేశాడు దేవుడు. ఆమేన్. హల్లెలూయా. కానీ ఇప్పుడు ఇక్కడ జరిగేది ఏంటి తెలుసా? ఇప్పుడు జరుగుతుంది ఏంటి తెలుసా? నేను పబ్లిక్ టాయిలెట్స్లో అక్కడక్కడ చూస్తూ ఉంటాను. మెన్ లేడీస్ అని ఉంటుంది, ఉమెన్ అని ఉంటుంది, స్త్రీలు పురుషులు అని ఉంటుంది. మధ్యలో ఏముంటుంది తెలుసా? ట్రాన్స్జెండర్ అని ఉంటుంది. వామ్ము, ఇది ఎక్కడదరా అనుకున్నా. ట్రాన్స్జెండర్ ఏదో ఉంటుంది, సంథింగ్ నాకు గుర్తులేదు సరిగ్గా. మేలు ఫీమేలు ట్రాన్స్జెండర్. జెండర్ అంటే ఏంటి యాక్చువల్గా? జెండర్ అంటే స్త్రీలింగం పురుషలింగం ఏమంటారు మరి నాకు తెలియదు సరిగ్గా. జెండర్ అంటే ఏంటి? జెండర్ అంటే నీ గుర్తింపు, నువ్వు మగోడివా ఆడ మనిషివా అనేది గుర్తింపు. నువ్వు పుడితే మగోడికైనా పుట్టాలి, లేకపోతే ఆడపిల్లగైనా పుట్టాలి. మగపిల్లోడికైనా పుట్టాలి, లేకపోతే ఆడపిల్లగైనా పుట్టాలి. ఇప్పుడు ఏమైంది? ఇటు స్త్రీ ఇటు పురుషుడు, మధ్యలో ట్రాన్స్జెండర్ అని ఉంది. అంటే సాతానుకి ఇంకొక జెండర్ క్రియేట్ చేసినట్టుగా ఫీల్ అయిపోతున్నాడు సాతానుడు. సాతాను ఏమనుకుంటున్నాడు తెలుసా? దేవుడు స్త్రీని గాను పురుషుని గాను చేశాడు, నేను ఇంకొక కొత్త జెండర్ని సృష్టిస్తానని చెప్పి సాతానుడు ఏం చేశాడు? వాడి రూపంలో ఉన్నటువంటి మనుషుల్ని సృష్టించాడు.
గోర్లు పొడుగ్గా లిప్స్టిక్ వేసుకొని జుట్టు విరబూసుకొని ఆడు చూడగానే ఆడపిల్ల అని అనిపిస్తుంది. కానీ చూస్తే చూడండి, కొత్త జెండర్ సృష్టించాడు సాతానుడు. సాతానికి కాపీ చేయటం ఇష్టం అనమాట. దేవుడు చేసిన దాన్ని ఎగ్జాక్ట్గా కాపీ చేస్తాడు సాతానుడు. కానీ అది ఫేక్ అని క్లియర్గా తెలిసిపోద్ది. ప్రైజ్ గాడ్. యాక్చువల్గా నేను అందుకే సబ్జెక్ట్ వేరే అయిపోద్దని అవి చెప్పాలా నేను. యాక్చువల్గా నా పాయింట్ ఆఫ్ వ్యూ ఏంటంటే, వెలుగు సంబంధుల వలె మీరు జీవించండి అని చెప్తుంది బైబుల్. సత్యములో నడవండి, నీవు సత్యాన్ని ఎంచుకో అని చెప్తుంది బైబుల్. హల్లెలూయా. మంచితనం, సమస్త విధములైన మంచితనాన్ని నీవు స్వీకరించాలి. హల్లెలూయా. నీతి, దేవుడనే నీతి, దేవుడు ఇచ్చేటువంటి నీతి నువ్వు పొందుకోవాలి. సత్యం అనేటువంటి ఆ దేవుని సత్యములో నువ్వు నడవాలి. హల్లెలూయా. వెలుగు సంబంధుల వలె మీరు నడుచుకోండి అని బైబిల్ చెప్తుంది. ఎఫెసీయులకు రాసిన పత్రిక 5వ అధ్యాయము 10వ వచనంలో ఉంది, వెలుగు సంబంధుల వలె మీరు నడుచుకోండి. మరి వెలుగు సంబంధులమా కాదా అనేది మనకి ఇప్పటికీ కొన్నిసార్లు డౌట్ఫుల్గా ఉంటుంది. కానీ మనకు తెలుసు మనం వెలుగని. హల్లెలూయా. దేవుని వాక్యం చెప్తుంది నువ్వు వెలుగని, నువ్వు లోకమునకు వెలుగై ఉన్నావని దేవుని వాక్యం చెప్తుంది. హల్లెలూయా. మరి దేవుని వాక్యమును నమ్మిన మనము ఒక్కోసారి మనము ఈ సాతానుడు కొత్త జెండర్ను సృష్టించాడు కదా, ట్రాన్స్జెండర్. సాతానుడు కొత్తది సృష్టించాడు, కాపీ కొట్టాడు కదా. ఆ విధంగా ఇటు మేల్గాను ఇటు ఫీమేల్గా ఉండకుండా మధ్యలోకి వచ్చేస్తుంటాం. ఒక్కోసారి ఆఫ్ ట్రాక్ అయిపోతూ ఉంటాం మనం మధ్యలో. అంటే ఇటు పరిశుద్ధులుగా ఇటు ఇటు అపవిత్రులుగా. అంటే నేను మేల్ ఫీమేల్ గురించి చెప్పట్లే, ఇప్పుడు నేను స్పిరిచువల్గా చెప్తున్నా. ఇటు పరిశుద్ధులుగా ఉండటం మనకు తెలుసు, ఇటు అపవిత్రులుగా ఉండటం కూడా మనకు తెలుసు. ఎందుకంటే అది మన పాస్ట్ కాబట్టి, మన పూర్వం కాబట్టి. మనం ఒకప్పుడు చీకట్లో ఉన్నాం కాబట్టి మనకు తెలుసు ఆ పాస్ట్ జీవితం ఏంటో. ఈ లోకం అనే చీకట్లో, ఈ లోకం అనేటువంటి పాపములో నేను బ్రతుకుతుండగా పరిశుద్ధత అంటే ఏంటో మనకు తెలుసు, అపవిత్రత అంటే ఏంటో మనకు తెలుసు. కానీ మధ్యలోకి వచ్చేస్తుంటాం, అప్పుడప్పుడు ఆఫ్ ట్రాక్ అయిపోతూ ఉంటాం. అది సాతాను క్యారెక్టర్. అది ఇటు మంచి మనము ఆర్జిస్తాము, ఇటు దేవుని మంచి ఉంటుంది, ఇటు సాతాను చెడు గుణము మనం ఆర్జిస్తూ ఉంటాం, మధ్యలో ఉండిపోతూ ఉంటాం మనం. ఇది సాతాను క్యారెక్టర్ అనమాట. యు నీడ్ టు అండర్స్టాండ్ దట్ యు ఆర్ అ లైట్. యు ఆర్ ద లైట్ ఆఫ్ ద వరల్డ్. యు ఆర్ అ లైట్. నీవు ఈ లోకములో వెలుగై ఉన్నావు, వెలుగు సంబంధమైన వాడివై ఉన్నావు. ఆమేన్. ఈ వెలుగు నీవని నువ్వు తెలుసు కాబట్టి అప్పుడప్పుడు నువ్వు ఆఫ్ ట్రాక్ అయినప్పుడల్లా నువ్వు గుర్తు చేసుకోవాల్సింది ఏంటంటే, నేను వెలుగు సంబంధమైన వాడిని కాబట్టి నేను వెలుగు పూర్ణముతో వెలుగుకి అంటే వెలుగై ఉన్నటువంటి దేవుని అడుగుజాడలో, వెలుగై ఉన్నటువంటి పరిశుద్ధాత్మ సన్నిధిలో నేను వెళ్ళాలి. ఆమేన్. హల్లెలూయా. యు షుడ్ నెవర్ ఫర్గెట్ దట్ యు ఆర్ ద లైట్. నీవు ఈ లోకములో వెలుగై ఉన్నావని ఎప్పుడు కూడా మర్చిపోకూడదు. ఆమెన్. ఐ నెవర్ ఫర్గెట్. నేను ఎప్పుడు కూడా మర్చిపోను. ఆమెన్. హల్లెలూయా. నేను ఎక్కడున్నా సరే ఐ డోంట్ ఫర్గెట్, ఐ నెవర్ ఫర్గెట్ దట్ ఐ యామ్ ద చైల్డ్ ఆఫ్ గాడ్. నేను దేవుని పిల్లవాడినని, దేవుని కుమారుడినని ఎప్పుడు మర్చిపోను నేను. ఆమెన్. 1 కొరింథీయులకు రాసిన పత్రిక 3వ అధ్యాయం 16వ వచనం. మనం ఎవరు అంట? మనము దేవుని ఆలయమై ఉన్నాము. ఆమెన్. చదవండి. దేవుని ఆత్మ మనలో జీవించుచున్నాడు అని మనము ఎరగమా? హల్లెలూయా. ఇంకో వచనం చదవండి, 17వ వచనం చదవండి. ఎవడైనా దేవుని ఆలయమును పాడు చేసిన యెడల దేవుడు వానిని పాడు చేయును. ఇప్పుడు సాతాను ఏంటి తెలుసా? ఇటు స్త్రీగా లేకపోతే ఇటు పురుషుడుగా, ఈ రెండే జెండర్లు దేవుడు సృష్టించింది. స్త్రీ కానీ పురుషుడు కానీ దేవుడు సృష్టించింది. కానీ కొత్త జెండర్ని సాతాను సృష్టించి దేవుని ఆలయాన్ని పాడు చేసింది. శరీరం ఏంటి? దేవుని ఆలయం.
సాతాను క్యారెక్టర్ ఏంటి? సాతాను గుణం ఏంటి? సాతాను కోరిక ఏంటి? సాతాను యొక్క టార్గెట్ ఏంటి? దేవుని ఆలయాన్ని పాడు చేయటం, దేవుని మనుషుల్ని పెడత్రోవ పట్టించటం. హల్లెలూయా. సాతాను క్యారెక్టర్. బికాజ్ ఐ నో వాట్ ద బైబుల్ సేస్ సో. 1 Corinthians chapter 3 verse 17 చదవండి. ఎవడైనా దేవుని ఆలయమును పాడు చేసిన ఎడల దేవుడు వానిని పాడు చేయును. దేవుని ఆలయం పరిశుద్ధమై ఉన్నది, మీరు ఆ ఆలయమై ఉన్నారు. ఆమెన్. మనం ఎవరము? దేవుని ఆలయం. ఎవడైనా దేవుని ఆలయం పాడు చేస్తే దేవుడు వాడిని పాడు చేస్తాడు. సాతానికి ఎట్లాగో నరకం ఉంది, దేవుడు వాడిని ఎట్లయినా పాడు చేసే టైం వచ్చింది. ఓకే, కానీ మనుషులంగా మనల్ని పాడు చేసేవాళ్ళు చాలామంది ఉన్నారు. అంటే మన శరీరాల్ని పాడు చేసేవాళ్ళు చాలామంది ఉన్నారు. అంటే ముఖ్యంగా యవనస్తుల గురించి నేను చెప్తున్నాను. మీ శరీరములు పరిశుద్ధ ఆలయములు, దేవునికి ఆలయములు. ఆమేన్. ఈ ఆలయములను పాడు చేయనీయకుండా, సాతాను పాడు చేయనీయకుండా మీరు కాపాడుకోండి. మీ శరీరములు దేవుని ఆలయములు. హల్లెలూయా. మీ శరీరములను మీరు కాపాడుకోండి, మీ బాధ్యతది. హల్లెలూయా. సో దేవుణ్ణి ప్రేమించండి, దేవునికి స్థలం ఇవ్వండి, దేవుని ఆలయం అని గుర్తుపెట్టుకోండి మీ శరీరాలు. ఆమేన్. బైబిల్లో నీతిమంతులు, భక్తులు, దేవునితో నడిచిన వారు, దేవునికి బలి అర్పణలు ఇచ్చి ఆయన్ని ఇంప్రెస్ చేసిన వారు. మొదట కయ్యను, ఏబేలు ఉన్నాడు. ఏబేలు ఏం బలిచ్చాడు దేవునికి? ఏబేలు బలిచ్చింది ఏంటి? మంచి శ్రేష్టమైన తన మందలోనిటువంటి గొర్రె పిల్లలు. ఆమేన్. దేవునికి ఇష్టమైంది ఆయన ఇచ్చాడు. అంటే దేవుడు రక్తబలులు కోరుకుంటాడా అని మీరు నన్ను అడగొచ్చు. అంటే అఫ్కోర్స్ దేవునికి రక్తం అంటే ఇష్టం లేదు. కానీ మానవుడు ఎప్పుడైతే పడిపోయాడో, ఏ విషయములో అయితే పడిపోయాడో, ఆ విషయంలో దేవుణ్ణి ఇంప్రెస్ ఎలా చేయాలో ఏబేలు ఎరిగాడు. దేవుడు ఏబేలుకు చెప్పలా, నువ్వు రక్త బలి ఇవ్వాలని నాకు చెప్పలా. దేవుని మనస్సును తెలుసుకున్నాడు ఏబేలు. ఆమేన్. హల్లెలూయా. దేవుని మనస్సును మనం తెలుసుకోవాలి. దేవునికి ఎలా అయితే మనం ప్రీతికరంగా బ్రతకగలం, ప్రీతికరంగా జీవించగలం, ఇష్టకరంగా మనం ఎలాగ ప్రభువుని ఇంప్రెస్ చేయగలం అనేటువంటి ఆ పరిశుద్ధతలో మనం ఎలాగ జీవించగలం, ఎలా బ్రతకగలం అనేది మన డెసిషన్ పైన ఆధారపడింది అది. ఆమేన్. హల్లెలూయా. కయ్యను ఏం చేశాడు? కయ్యను ప్రాబ్లం ఏంటి? కయ్యను అర్పణ ఎందుకు దేవుడు అంగీకరించలేదు? కయ్యను యొక్క బలి అర్పణ ఎందుకు తీసుకోలేదు దేవుడు? జస్ట్ బికాస్ ఆఫ్ హిస్ హార్ట్ వాజ్ నాట్ రైట్. హృదయము సరిగ్గా లేదు, అంతే. హృదయము సరిగ్గా లేకపోతే దేవుడికి ఇష్టం ఉండదు. దేవుడు నీ హృదయాన్ని చూస్తా, నువ్వు ఏమి ఇస్తున్నావు, ఏమి ఇవ్వట్లేదు అనేది కాదు ముఖ్యం. ఆమేన్. హల్లెలూయా. దేవునికి నీ దగ్గర నుంచి ఏం కావాలంటే నీ పరిశుద్ధంగా ఉంటే చాలు. నీ హృదయములో ఆయనకి స్థలం ఉందా? నీలో పరిశుద్ధాత్మగా వసించటానికి నీవు ఆయనకి సమయాన్ని, స్థలాన్ని ఇస్తున్నావా నీ జీవితంలో? నీ శరీరము అపవిత్రపరచబడకుండా నిన్ను నువ్వు కాపాడుకుంటున్నావా? యాకోబు చూడండి, యాకోబు రాత్రంతా పోరాడాడు. దేవునితో అనొచ్చు, ఎందుకంటే దేవునితో పోరాడని అని అన్నాడు ఆయన అక్కడ. యాక్చువల్గా ఇట్ వాజ్ జీసస్ క్రైస్ట్, ఐ బిలీవ్ సో. అది యేసుక్రీస్తే యాక్చువల్గా ఆ టైంలో యాకోబు దగ్గరికి వచ్చింది. ఎందుకంటే పాత నిబంధనలో ప్రతి ప్రాముఖ్యమైన వ్యక్తి దగ్గరికి యేసు ప్రభువే వచ్చాడు. కానీ యేసు ప్రభు పేరు మీద రాలేదు. ఆమేన్. యెహోవా దూత, లేకపోతే ఏంజల్ ఆఫ్ గాడ్, దేవుని దూతగా వచ్చాడు. ఆమేన్. మైటీ ఏంజల్,
అంటే మికాయేల్ దేవదూత అనే కాదు, గిద్యోను దగ్గరికి యేసుప్రభు వచ్చాడు, అబ్రహాం దగ్గరికి మెల్కిజెదెకు వలె యేసుప్రభు వచ్చాడు. ఆమేన్, హల్లెలూయా. తండ్రి కుమార పరిశుద్ధాత్మ త్రియేక దేవుడు అబ్రహాము దగ్గరకు వచ్చాడు, మనుషుల రూపంలో వచ్చాడు. అంటే వాళ్ళు ఎక్కడి నుంచో వచ్చారు, వాళ్ళకి అన్నం వండి పెట్టాడు అబ్రహాం. ఎంత ధన్యత అబ్రహాంది, దేవునికి అన్నం వండి పెట్టాడు. ప్రైజ్ గాడ్, ఆమేన్. ఎంత గొప్ప విషయం, హల్లెలూయా. నాకు ఆ ఛాన్స్ వస్తే ఎంత బాగుంటుంది అనుకుంటా ఇప్పుడు కూడా. ప్రైజ్ గాడ్. యాకోబు రాత్రంతా పోరాడాడు, పోరాడి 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 తన పోరాటంలో తను గెలిచాడు. అంటే దేవుణ్ణి వదిలిపెట్టలే యాకోబు. రాత్రంతా నన్ను పోని అన్నా కూడా కాల్లో పట్టుకుంటున్నాడు, చేతులు పట్టుకుంటున్నాడు, నడుము పట్టుకుంటున్నాడు. నిన్ను పోనివ్వను. ఇద్దరు కుస్తీ పడినట్టుగా ఆ రాత్రంతా పోరాటం, ఫిజికల్ పోరాటం చేశాడు యాకోబు దేవునితో. ఫిజికల్గా అంటే శరీరంలో పోరాడాడు. అప్పటికే దాదాపుగా 40 సంవత్సరాల వయసు యాకోబుది. 30 సంవత్సరాల పైన అయిపోయింది తను వెట్టి చాకరీ చేయబట్టి. జీవితంలో విసిగిపోయాడు. సొల్యూషన్ లేదు యాకోబుకి. జీవితంలో ఏం చేయాలి, దేవుడు నాతో ఎలా నా జీవితాన్ని మార్చగలడు, నన్ను దీవించాడు. 30 సంవత్సరాలు అయిపోయింది దీవించి కూడా ఏ దీవెన నాకు కనపట్లేదు. మరణపాయం నాకు చోటు చేసుకుంది, నాకు నా పిల్లలకి. ఈ అరణ్యంలో నేను ప్రయాణం చేస్తా ఉన్నా, ఏంటి నా పరిస్థితి అని దుఃఖములో ఉన్న యాకోబు పోరాడి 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 ఆఖరికి తన కాళ్ళు పట్టుకున్నాడో మరి నడుము పట్టుకున్నాడో గట్టిగా తనని కదలకుండా పట్టుకుంటే ఆ దేవుని దూత అనగా యేసు ప్రభువే నా యొక్క నేను అనుకునేది. నీ పేరేంటి అన్నాడు. సూర్యుడు ఉదయించే సమయం ఉంది, రాత్రి అంతా అయిపోయింది, పోరాడేవు, చెప్పు, ఇప్పుడు నన్ను వదిలిపెట్టి నేను వెళ్ళిపోతా అన్నాడు. యాకోబు పోరాడి పోరాడి గట్టిగా పట్టుకొని, నిన్ను పోనివ్వను, నన్ను ఆశీర్వదించే వరకు పోనివ్వను అన్నాడు. నీ పేరేంటి అంటే నా పేరు యాకోబు అన్నాడు. యాకోబు అంటే అర్థం ఏంటి? మోసగాడు. నీ పేరు యాకోబు కదా, ఇక నీ పేరు ఇశ్రాయేలుగా నేను నీకు మారుస్తున్నాను. నీ పేరు ఇశ్రాయేలు అన్నాడు. హల్లెలూయా. ఇక మీదట నిన్ను ఇశ్రాయేల్ అని పిలుస్తారు ప్రజలు. యాకోబు అప్పుడు ఆ దేవుని దూత యాకోబుని ఆశీర్వదించి దీవించి ఆ స్థలంలోంచి అప్పుడు వదిలిపెట్టాడు యాకోబు. ప్రైజ్ గాడ్, హల్లెలూయా. ఆ దినం మొదలుకొని యాకోబు జీవితంలో, యాకోబు ఇశ్రాయేలుగా మారిన రోజు నుంచి తన జీవితంలో అద్భుతాల వెంబడి అద్భుతాలు జరిగినాయి. ఆమేన్. తన జీవితము చాలా ఆనందంగా సంతోషంగా తన మిగతా జీవితాన్ని జీవించాడు. ప్రైజ్ గాడ్. ఆయన కొరకు మేలుకరంగా జరిగినాయి. ఆయన అడుగుపెట్టు చోటల్లా దేవుడు ఆయనకి ఇచ్చాడు. ఆయన అడుగుపెట్టిన చోటల్లా మనుషులు ఆయనకి స్నేహంగా ఉన్నారు. తనను చంపజూసిన తన అన్నయ్య తనను ఎంతగానో ప్రేమించాడు. యాకోబు దేవునితో పోరాడాడు. హల్లెలూయా. అందుకనే బహుశా దేవుడు ఈ చర్చికి పెనియేల్ అని పేరు పెట్టినట్టున్నాడు. పెనియేల్ అంటే అర్థం తెలుసా? దేవునితో పోరాటం, బలిపీఠం దగ్గర. అందుకనే ప్రతిదినము మీరు దేవుణ్ణి ఆరాధించాలి, దేవుని సన్నిధిలో ప్రార్థనలో పోరాడాలి. హల్లెలూయా. అఫ్ కోర్స్ ఇంకొక మీనింగ్ వచ్చేసి ది ఫేస్ ఆఫ్ గాడ్ అని వస్తుంది, దేవుని ముఖం అని వస్తుంది. దేవునితో పోరాటం. ఆమేన్. బెతస్దా అంటే అర్థం తెలుసా? ద హౌస్ ఆఫ్ మర్సీ. బెతస్దా కోనేరు ఒకటి ఉంది. ఆ కోనేరు 13 మీటర్ల లోతుందంట. అంటే 40 ఫీట్ల అడుగులు లోపల, 40 అడుగుల లోతు ఆ బెతస్దా కోనేరు. దానికి ఎన్ని పోర్టికోస్ ఉన్నాయి? 5 పోర్టికోస్ ఉన్నాయి. తెలుగులో ఏమంటారు పోర్టికోస్ని? మీరు ఎప్పుడన్నా దిగుడు బావిలు చూసారా? దిగుడు బావులు.
దిగుడు బావులు చూడలేదు మీరు? చూసారా? ఎలా ఉంటాయమ్మా? ఎక్కడ చూసారు మీరు? ఊర్లో మెట్లు ఉంటాయి దానికి? ఏమేమి ఉంటాయి చెప్పండి దానికి? అంతే, ఓన్లీ మెట్లే ఉంటాయి, పెద్ద పెద్ద రాళ్ళు ఉంటాయి. సో యాక్చువల్గా చెప్పాలంటే మీరు హైదరాబాద్లో చూసే దిగుడు బావులు చాలా అందంగా ఉంటాయి. చూడండి ఎప్పుడన్నా వెళ్ళి. బల్కంపేటలో ఒకటి ఉంది, గచ్చిబౌలిలో ఒకటి ఉంది. ఇప్పుడు ఈ మధ్య రెన్యువేట్ చేశారు దాన్ని. బైబిల్లో బెతస్దా అనేటువంటి ద హౌస్ ఆఫ్ మర్సీ, కృపగలిగిన ఇల్లు. హల్లెలూయా. బెతస్దా అంటే అర్థం ఏంటి? కృపగలిగిన ఇల్లు, కృపా నివాసము. హల్లెలూయా. ఆ కోనేటి పేరు అది. ఆ కోనేరు దగ్గర ఎన్నో సంవత్సరాలుగా వాడు దాని లోపలకు దూకుదాము, దేవదూత వచ్చి నీటిని కదిలించినప్పుడల్లా ఎవడో ఒకడు ఈయనకంటే ముందు వచ్చి దూకేస్తున్నారంట, ఈ పక్షవాయు కలిగిన వాడికంటే ముందు. యాక్చువల్గా ఇది బిబ్లికల్ కాదు, వాళ్ళు ఏదో సూపర్స్టిషన్ని బిలీవ్ చేస్తున్నారు అక్కడ. ద హౌస్ ఆఫ్ మర్సీ అని ఉంది కదా, అందుకే చెప్తున్నా, సాతానుడు ప్రతి డూప్లికేట్ థింగ్ని తీసుకొస్తాడు. ఇంటి కోనేటి పేరేమో ద హౌస్ ఆఫ్ మర్సీ అంటే దేవుని కృప కలిగిన ఇల్లు అని అర్థం. కానీ సాతానుడు అక్కడ వేరే క్రియ చేస్తూ ఉన్నాడు. ఏంటిదంటే అంటే యాక్చువల్గా బైబిల్కి వ్యతిరేకంగా పోతున్నాడు అక్కడ సాతానుడు. అక్కడ సాతాను చేస్తున్నాడా దేవుడు చేస్తున్నాడు అనేది కాదు. మన స్టోరీని ఫాలో అయ్యేటప్పుడు మాకు అర్థమయ్యేది ఏంటంటే, దేవదూత ఒకడు వచ్చి నీటిని కదిలించినప్పుడల్లా ఎవడో ఒకడు దూకేసి మొదట దూకినవాడు స్వస్థపరచబడుతున్నాడు, మిగతా వాళ్ళంతా ఈదుకునేవాడు ఈదుతున్నాడు, లేకపోతే చచ్చిపోయేవాడు చస్తున్నాడు. వీడు ఎవడో ఒకడు తీసిన దాకా వాడు ప్రాణం పోయినా పోతుంది, లేకపోతే లాగేస్తారు బయటికి, వాళ్ళ ఇష్టం. ఎవడన్నా ఉంటే లాగుతాడు, లేకపోతే లేదు. అదే డ్యూటీ కాదు కదా వాళ్ళకి. సో ఒకడు ఎన్ని సంవత్సరాల నుంచి ఉన్నాడో, వాడి వయసు 40 సంవత్సరాలు ఆల్మోస్ట్. వాడు దూకటానికి ట్రై చేస్తున్నాడు, కానీ వాడికంటే ముందు ఒకడు దూకేస్తున్నాడు. వీడు ఇంకా అనారోగ్యంతో ఆ మరణ పడకలో ఉన్నాడు, పక్షవాయుతో. యేసు ప్రభు వచ్చి నీవు స్వస్థపరచగోరుచున్నావా అన్నాడు. అవును, నేను స్వస్థపరచగోరుచున్నాను, స్వస్థత పడగోరుచున్నాను అన్నాడు. లేచి నీ పరుగుపెత్తి లేచి నడువు అన్నాడు. నీ పాపములు క్షమించబడ్డాయి, లేచి నీ పరుపెత్తుకొని అన్నాడు. హల్లెలూయా, హల్లెలూయా. దేవుని ఇల్లు, దేవుని యొక్క కృప కలిగినటువంటి కృపా నివాసము, లేకపోతే కృపా ఇల్లు. ఈ బెతస్దా కోనేరు ఇంత హైట్, ఇంత లోతు ఎలా ఉంది, ఇంత వెడల్పు ఎలా ఉంటుందని బైబిల్ని గైడ్ బుక్గా తీసుకొని అంటే ఇన్స్ట్రక్షన్ మాన్యువల్గా తీసుకొని నిపుణులు, ఎక్స్కవేషన్ టీమ్స్ ఇస్రాయేల్ దేశంలో త్రవ్వి చూసినప్పుడు అక్కడ నిజంగానే ఈ కోనేరు బయటపడింది 1888వ సంవత్సరంలో. ప్రైజ్ గాడ్. యోహాను సువార్త 5వ అధ్యాయం 1 నుంచి 15 వచనాల్లో మనం అది చూసుకోవచ్చు. అబ్రహాము బలిపీఠమును కట్టాడు. బేతేలు అనగా దేవుని ఇల్లు, అంటే దేవుని ఇల్లు అని తెలుసుకొని అక్కడ బలిపీఠాన్ని కట్టాడు. దేవుని సన్నిధి అక్కడ ఉందని తెలుసుకున్నాడు. హల్లెలూయా. దేవుని సన్నిధి అక్కడ ఉంది అని అక్కడికి వచ్చినప్పుడల్లా బలిపీఠాన్ని బలి అర్పించేవాడు అబ్రహాం. వర్షిప్ చేసేవాడు దేవుణ్ణి, ఆరాధించేవాడు దేవుణ్ణి. ఆమేన్, హల్లెలూయా. యాక్చువల్గా చెప్పాలంటే అబ్రహాము ఎక్కడైతే బలిచ్చాడో అదే స్థలంలో యాకోబుకి, అంటే అబ్రహాం చనిపోయాడు, సమాధి చేయబడ్డాడు, ఇస్సాకు బ్రతికే ఉన్నాడు, యాకోబు పారిపోతున్నాడు. ఇస్సాకు దగ్గర దీవెనలు పొందుకున్నాడు. ఇస్సాకు కుమారుడు యాకోబు పారిపోతా ఉన్నాడు అరణ్యంలో. పారిపోతూ అలసిపోయి ఒక రాయిని తీసుకొని తలగడగా పెట్టుకొని నిద్రపోతూ ఉన్నాడు. నిద్రపోతున్న టైంలో దేవదూతలు ఇక దీవెనలు స్టార్ట్ అయిన యాకోబుకి. హల్లెలూయా. దీవెనలు పొందుకున్నాడు కదా తండ్రి దగ్గర. ఏ స్థలంలో పండుకున్నాడు తెలుసా? ఎక్కడో పడుకోవచ్చు కదా,
దేవుడి చిత్తము ఆయన బిడ్డల్ని ఎక్కడికి తీసుకుపోయి పండుకోబెట్టాలో ఆయనకు తెలుసు. యాకోబుకి తెలియకపోవచ్చు, కానీ దేవుని ప్రణాళిక యాకోబు పట్ల ఉంది. యాకోబు వెళ్ళాడు అరణ్యములో పడుకొని నిద్రపోతున్నాడు. అది ఎక్కడంటే అబ్రహాము బలి అర్పించి దేవునిని ఆరాధించిన స్థలం అది. హల్లెలూయా. అదే బేతేల్, దేవుని ఇల్లు. హల్లెలూయా. బేతేల్ అంటే ఏంటి? దేవుని ఇల్లు, దేవుని సన్నిధి. ఆమేన్. దేవదూతలు ఒక నిచ్చెన ఆకాశంలో నుంచి భూమి మీదకి ఆయన పడుకున్న స్థలం వరకు ఎక్కుచూ దిగుచూ ఉన్నట్లుగా ఆయన చూశాడు. ఇది నిశ్చయంగా దేవుని సన్నిధి ఇక్కడ ఉందని చెప్పి యాకోబు పొద్దున్నే లేచి రాతిని పాతిపెట్టి ఆ రాయి మీద ఒలీవ నూనెను పోసి దాన్ని దీవించి అభిషేకించి ఆయన ప్రయాణాన్ని సాగించాడు. ప్రైజ్ గాడ్. నెహెమ్యా ప్రార్థించాడు. ఒకరోజున బాధతో రాజుగారికి కనపడ్డాడు. అన్యరాజు అతను, ఇశ్రాయేలీయుడు కాదు, అన్య దేశము అన్యరాజు, పానదాయకుడుగా ఉన్నాడు. ఏంటి నెహెమ్యా, వాట్ హ్యాపెండ్? ఎందుకు విచారంగా ఉన్నావు? నీ ముఖంలో ఎందుకు సంతోషం లేదు అని అడిగాడు. రాజా, నాకు నువ్వు అనుమతిస్తే మా ఊరికి వెళ్ళి మా ఊరికి చుట్టూ ఉన్నటువంటి గోడలు, పట్టణపు గోడలు పడిపోయినాయి, అవి నేను కట్టుకోవటానికి నాకు అవకాశం ఇవ్వు అన్నప్పుడు రాజు ఏం చేశాడు తెలుసా? అవకాశంతో పాటు మెటీరియల్స్ని ఇచ్చాడు, సైన్యాన్ని ఇచ్చాడు, ఎవ్రీథింగ్ ఇచ్చాడు. హల్లెలూయా. ఎంత రిచ్ కింగ్ అంటే ఆ రాజు మహారాజు, ఆయన మామూలు రాజు కాదు, మహారాజు. ప్రైజ్ గాడ్. హల్లెలూయా. పడిపోయిన ప్రాకారాలని ఎన్ని రోజుల్లో కట్టాడు తెలుసా? శత్రు సమూహములు ముట్టడించి ఎన్నోసార్లు ఆయన ఎగతాళి చేశారు. నువ్వు కట్టే గోడలు నక్కొచ్చి దాని మీద నిలబడ్డా కూలిపోతాయి, ఏం గోడలు కట్టగలుగుతావు నువ్వు? పట్టణపు గోడలు కట్టగలుగుతావా అని వెక్కిరించారు వాళ్ళు. యుద్ధానికైనా సిద్ధంగా ఉండి, కొంతమంది యుద్ధానికి రెడీగా ఉంటే కొంతమంది కట్టడంలో నిపుణతతో, నైపుణ్యతతో, అసలు అలవాటు లేకపోయినా కట్టగలిగారు. ప్రైజ్ గాడ్. హల్లెలూయా. నేను ఈ విషయం ఎందుకు చెప్పానంటే, ప్రార్థన పడిపోయిన ప్రాకారాలని సైతం నిలబెట్టగలదు. ఆమేన్. హల్లెలూయా. ప్రార్థన నీ జీవితాన్ని మార్చగలదు. ప్రార్థన నీకు సమస్తమును ఇవ్వగలుగుతుంది. ఆమేన్. మన జీవితంలో అన్ని దేవుడు చేస్తాడు, అన్ని కార్యాలు చేస్తాడు. మన బలిపీఠం ఎలా ఉందనేది చూసుకోండి. ఆమేన్. వర్షిప్. బలిపీఠము అంటే ఏంటంటే వర్షిప్. హల్లెలూయా. బలిపీఠము, ప్రార్థన అనే బలిపీఠం. ఆ బలిపీఠం శిథిలావస్థకు చేరుతుందా, లేకపోతే రాతి మీద రాయి లేకుండా పడిపోతుందా, కూలిపోతుందా, బూజు పట్టిపోయిందా, వాడకి ఎన్ని రోజులైంది? ఎంతకాలమైంది నువ్వు ప్రార్థన ఏకాంతముగా దేవుని సన్నిధిలో గడిపి? ఎంతకాలమైంది ప్రభువుతో నువ్వు సన్నిహిత బాంధవ్యం కలిగి ఉండి? ఎంతకాలమైంది ప్రభువుతో నువ్వు సమయం గడిపి? హల్లెలూయా. ఈ విషయాలు మీరు జాగ్రత్తగా పరిశోధించి మీ హృదయములను పరిశోధించి తెలుసుకోండి. దేవుడు మీ జీవితాల్లో మీరు అడిగినవి, మీరు కోరుకున్నవి, అబ్రహాముకు చేసిన దేవుడు, ఇస్సాకుకు చేసిన దేవుడు మేలులు, యాకోబుకి చేసిన దేవుడు, ఈ రోజున ఇశ్రాయేల్ పేరు వింటేనే ప్రపంచమంతా భయపడిపోతుంది. నీ పేరేంటి అంటే యాకోబు అన్నాడు. యాకోబు అనే పేరు అతనికి నచ్చలేదేమో, అందుకే తన హృదయాంతరంగా ఎరిగి దేవుడు నీ పేరు ఇశ్రాయేలు. హల్లెలూయా. ఇశ్రాయేలు దీవించబడింది అన్నారు. ప్రపంచవ్యాప్తంగా ఈ రోజున భారతదేశం ఇశ్రాయేల్ని ఎంతో మెచ్చుకుంటుంది, గణపరుస్తుంది. ఒకప్పుడు టెర్రరిస్ట్ కంట్రీ ఇశ్రాయేల్, టెర్రరిస్ట్ కంట్రీ అనేవాళ్ళు. ఇశ్రాయేల్ దేశము అది ఉగ్రవాద దేశం అనేవాళ్ళు భారతీయులందరూ. కానీ ఈ రోజున ఇశ్రాయేల్ దేశం దగ్గర, ఇశ్రాయేలీల దగ్గరకు వెళ్ళి మనము నేర్చుకుందాము రండి అని ప్రపంచవ్యాప్తంగా వెళ్ళి, ఈవెన్ భారతీయులు కూడా
ఎంతోమంది వెళ్ళి వాళ్ళ దగ్గర విద్య, నైపుణ్యత నేర్చుకోవడానికి వెళ్తున్నారు. ప్రైజ్ గాడ్, హల్లెలూయా. దేవుడు ఇశ్రాయేలును దీవించిన దేవుడు ఈ రోజున నన్ను నిన్ను దీవించగలిగిన దేవుడు. ఇట్ ఆల్ స్టార్ట్స్ విత్ వన్ థింగ్. ఇదంతా కూడా ఒక చోట నుంచి ప్రారంభమవుతుంది. అదే ప్రార్థన అనేటువంటి బలిపీఠం. ప్రైజ్ గాడ్, హల్లెలూయా. వ్యక్తిగత జీవితంలో నువ్వు బలి ఇస్తున్నావా? అబ్రహాము ఎన్నోసార్లు బేతేలులో బలిచ్చాడు. బేతేలులో బలిచ్చి ఆరాధించాడు. యెహోవా దేవుడిని ఆరాధించారు. ప్రైజ్ గాడ్. ఈ సమయంలో మనం కళ్ళు మూసుకొని ప్రార్థన చేద్దాం. పరిశుద్ధమైన దేవా యేసయ్య తండ్రి, నీకు స్తోత్రములు, వందనాలు చెల్లిస్తున్నాను. చేరి వచ్చిన ప్రతి ఒక్కరిని బట్టి నీకు వందనాలు. నీ నామాన్ని నువ్వు మహిమపరచుకో, నీ నామాన్ని నువ్వు ఘనపరచుకో, నీ కృపలో మమ్మల్ని ఆయత్తపరచు. ఎవరైతే ప్రభు తండ్రి నాయన యేసయ్య ప్రార్థనా బలిపీఠం ఎవరిదైతే శిథిలావస్థకు చేరుతుందో, ఎవరైతే వ్యక్తిగతంగా నీ సన్నిధిలో గడపలేకపోతున్నారో వారిని నువ్వు ఈ రోజున దర్శించు ప్రభు తండ్రి. వారితో నువ్వు మాట్లాడు. అబ్రహాము, ఇస్సాకు, యాకోబుల దేవుడు, వారిని దీవించిన దేవుడు, ఈ రోజున నన్ను, మమ్మల్ని అందరినీ ఆ రీతిగా దీవించగలవు. కానీ ప్రార్థనా బలిపీఠము సరిగ్గా ఉందా లేదా అనేది మేము సరిచేసుకోవడానికి నీ కృపను మాకు దయచేయి. యేసు నామములో ప్రార్థించి వేడుకొంచున్నాను తండ్రి, ఆమేన్.